이상한 속삭임이 정체, 이웃들의 조직 스토킹 가담 가능성에 대한 심층 인터뷰. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹이 단순한 괴롭힘이 아니라 조종된 광기의 일부일 수 있으며 전파 무기와 뇌파 생체 실험으로 인해 가해자들조차 피해자가 될 가능성이 크다는 점을 고려해 볼 필요가 있습니다. 결국 이 시스템은 가해자마저 희생시키며 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해 봅시다. 제목 이상한 속삭임이 정체 이웃들의 조직 스토킹 가담 가능성에 대한 심층 인터뷰. 서론. 오늘은 이상한 속삭임이 주인공과 그를 둘러싼 웃지 못할 상황에 대해 깊이 있는 인터뷰를 진행했습니다. 피해자인 저와 과연 어떤 연관이 있을까요? 하지만 가해자들은 아마도 우리의 관계는 특별해 라며 집착에 빠져든지도 모르겠습니다. 이들의 광적인 집착과 괴상한 행동을 통해 조직 스토킹이 얼마나 기괴한 시스템인지 알아보겠습니다. 인터뷰. 피해자 안녕하세요. 여러분의 주목받지 않는 삶에 대해 이야기할 기회를 주셔서 감사합니다. 기자 Q 안녕하세요. 최근 밤마다 들려오는 이상한 속삭임에 대한 이야기를 들어보았는데요. 이웃들이 여기에 연관돼 있을 가능성이 있다고요? 네, 정확히 말씀하셨어요. 밤마다 누군가가 속삭이는 소리가 저를 괴롭히는데 그 소리가 마치 저를 감시하고 있는 듯한 느낌이 듭니다. 그 속삭임이 이웃들의 목소리라고 확신하시나요? 솔직히 잘 모르겠습니다. 소리는 가깝지만 이렇게 집착하는 이웃이 있다는 게 더 무섭죠. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.